도성 황룡성의 아침은 이제껏 강호가 겪어보지 못한 신비로운 정적과 장엄한 광채 속에서 그 서막을 열었습니다. 사신당에 오만했던 푸른 깃발들이 꺾여나간 자리에는 기린의 온화한 황금빛 안개가 자욱하게 깔려 도성 전체를 포근하게 감싸 안았습니다. 연호는 사신각의 가장 높은 난간에 서서 발 아래 펼쳐진 광활한 도성의 전경을 조용히 내려다 보았습니다. 소년의 삿갓 끝에 매달린 작은 옷구슬이 아침 바람에 가볍게 흔들리며 맑은 소리를 냈고, 황금빛 돋보자락은 구름 위를 거니는 신선의 옷자락처럼 우아하고도 유려하게 휘날렸습니다. 소년의 손에 들린 기린 황금극은 이제 도성의 평화를 수호하는 성스러운 지팡이자 심판의 창이 되어 소년의 곁에서 은은한 금빛 박동을 내뿜고 있었습니다. 창날인 황옥 내부에서는 찬란한 진기가 소용돌이치며 살아있는 생명체처럼 맥동하고 있었고, 그 빛은 소년의 눈동자에 서린 황금빛 안광과 공명하며 주변의 대기를 맑게 정화했습니다. 도성 안의 백성들은 거리로 나와 맑아진 공기를 들이마시며 서로의 얼굴을 마주 보았습니다. 사신당의 앞제 아래 숨죽이며 살아가던 그들의 눈동자에는 이제 두려움이 아닌 희망의 빛이 서서히 피어오르고 있었습니다. 연호는 그들의 고요한 움직임과 활기찬 시장의 소음을 지켜보며 자신의 가슴 속에 맺힌 묵직한 책임감을 다시 한번 되새겼습니다. 가문의 멸망과 사부님의 고귀한 희생으로 얻은 이 거대한 힘은 결코 소년 개인의 복수를 위한 것이 아니었습니다. 그것은 뒤틀린 강호의 질서를 바로잡고 상처 입은 대지를 치유하여 진정한 태평성대를 열라는 천명이었습니다. 연호의 단전 깊은 곳에서 고동치는 기린의 내단은 소년의 의지에 화답하듯 더욱 깊고 정순한 파동을 일으키며 전신으로 뻗어 나갔습니다. 소년의 혈관을 타고 흐르는 진기는 이제 인간의 내공을 넘어선 신령스러운 생명력이 되어 소년의 모든 감각을 깨우고 있었습니다. 하지만 이 평화는 아직 완전한 것이 아니었습니다. 동방의 청룡당이 잠시 기세를 잃고 물러났을 뿐, 남방의 주작당은 여전히 그들의 본거지에서 거대한 음모의 불꽃을 피워 올리고 있었습니다. 연호의 예민한 감각은 남쪽 지평선 너머에서 밀려오는 기이한 열기를 감지했습니다. 그것은 단순히 계절이 바뀌어 찾아오는 자연의 열기가 아니라 누군가의 뒤틀린 야욕과 사리가 뒤섞인 기괴한 화염의 기운이었습니다. 주작당주가 자신의 패배를 인정하지 못하고 금기된 영겁의 화염술법을 펼치기 시작했음을 연호는 본능적으로 직감했습니다. 하늘은 푸른 빛을 잃고 불길한 붉은 노을이 이른 아침부터 대지를 물들이며 다가올 재앙을 예고하고 있었습니다. 연호는 사신각 내부의 고요한 명상실로 자리를 옮겼습니다. 소년이 가부좌를 틀고 앉아 천천히 눈을 감자 마음속에는 중원 전체의 기운이 세밀한 그물망처럼 그려졌습니다. 백성들의 평온한 숨소리 사이로 섞여 들어오는 타오르는 화염의 곡소리가 소년의 영적인 청력을 자극했습니다. 남방에서부터 시작된 붉은 재앙은 이미 여러 마을을 집어삼키고 있었습니다. 주작당의 무사들이 도성으로 향하는 주요 길목을 차단하고 무고한 이들의 터전을 불태우며 기린의 출현에 항의하고 있었습니다. 그들은 연호가 지닌 중화의 힘을 두려워하면서도 동시에 그것을 빼앗아 자신들의 불꽃을 완성하려는 탐욕에 눈이 멀어 있었습니다. 연호의 등 뒤에 새겨진 기린의 인장이 뜨겁게 달아오르며 다가올 거대한 시련을 예고했습니다. 소년은 자신의 기운을 가다듬으며 다가올 폭풍을 맞이할 준비를 시작했습니다. 대전의 육중한 문을 열고 밖으로 나오자 황금빛 안개가 소년의 발걸음을 축복하듯 길을 열어주었습니다. 연호는 이제 도성을 떠나 남방의 불타는 땅으로 향하기로 결심했습니다. 소년은 사부님이 마지막으로 남겨주셨던
낡은 비단지도를 펼쳐들었습니다. 그 안에는 주작 땅의 본거지인 염화곡으로 향하는 험난한 지형들이 세밀하게 기록되어 있었습니다. 주작 당주가 수련한다는 영겁의 불꽃은 한번 타오르면 모든 것을 잿더미로 만들 때까지 꺼지지 않는 저주의 불길이라 전해졌습니다. 하지만 연호에게는 그 어떤 불길조차 품어 안아 정화시킬 수 있는 기린의 중화력이 있었습니다. 소녀는 창대를 어깨에 고쳐 잡으며 도성 성문을 향해 담담하게 걸음을 옮겼습니다. 소년의 뒤를 따르는 보이지 않는 영수의 기계는 성벽 전체를 진동시키며 전설의 행보를 증명했습니다. 성문을 나서는 소년의 뒷모습을 보며 백성들은 다시 한번 걱정 어린 눈빛과 경외심을 보냈습니다. 소년이 걸어가는 길마다 지면은 황금색으로 진동하며 전설의 주인이 가는 길을 지켰습니다. 도성을 벗어나 남쪽으로 향할수록 풍경은 급격히 황폐해졌습니다. 푸르던 숲은 잎을 잃고 앙상한 가지만 남았으며 맑게 흐르던 개울물은 바닥을 드러내며 갈라졌습니다. 주작당의 살기 어린 기운이 자연의 순리를 파괴하고 생명의 근원을 말려 죽이고 있었던 것입니다. 연호의 마음 속에는 적들에 대한 분노보다는 고통받는 만물에 대한 깊은 슬픔이 차올랐습니다. 소년이 지나가는 자리마다 말라붙었던 땅에서는 다시금 새싹이 돋아나고 황금빛 꽃들이 피어났습니다. 그것은 기린이 대지에 전하는 위로이자 약속이었습니다. 남방의 경계에 다다랐을 때 연호는 주작당이 보낸 정예 정찰대들과 마주쳤습니다. 그들은 붉은 비단 복장을 하고 손에는 화염의 기운이 서린 부채와 곡도를 들고 있었습니다. 그들은 삿갓을 쓴 소년의 등장을 비웃으며 일제히 불꽃의 진기를 내뿜었습니다. 수만 마리의 불나비 형상을 한 진기가 허공을 뒤덮으며 연호를 향해 쇄도했으나 소년은 미동도 하지 않았습니다. 연호가 기린 황금극을 천천히 휘둘러 원을 그리자 오색의 구름이 소년의 주변을 감싸며 거대한 장벽을 형성했습니다. 타오르던 불나비들은 그 황금빛 구름에 닿는 순간 시원한 이슬로 변하여 대지에 스며들었습니다. 무사들은 자신들의 비기가 너무나 허무하게 무력화되자 경악하며 뒷걸음질 쳤습니다. 수만 마리의 불나비 형상을 한 진기가 허공을 뒤덮으며 연호를 향해 쇄도했으나 소년은 미동도 하지 않았습니다. 연호가 기린 황금극을 천천히 휘둘러 원을 그리자 오색의 구름이 소년의 주변을 감싸며 거대한 장벽을 형성했습니다. 타오르던 불나비들은 그 황금빛 구름에 닿는 순간 시원한 이슬로 변하여 대지에 스며들었습니다. 무사들은 자신들의 비기가 너무나 허무하게 무력화되자 경악하며 뒷걸음질 쳤습니다. 그들의 눈에는 이제껏 본 적 없는 신성한 공포가 서려 있었습니다. 연호는 그들을 추격하여 목숨을 앗아가지 않았습니다. 다만 창 끝으로 대지를 가볍게 두드려 그들의 발밑에 잠들어 있던 대지의 기운을 일깨웠습니다. 무사들은 자신들의 몸이 갑자기 천근만근 무거워지는 것을 느끼며 비명조차 지르지 못한 채 바닥에 엎드려졌습니다. 연호는 그들의 살기를 정화하고 오직 평온한 잠만을 선사했습니다. 연호는 다시 묵묵히 남쪽을 향해 걸었습니다. 소년이 내딛는 발걸음마다 황금빛 파동이 일어나 붉게 물들었던 하늘을 맑게 씻어내고 있었습니다. 대지의 맥박이 소년의 발걸음에 맞춰 다시 뛰기 시작했습니다. 해질녘 연호는 주작당의 영향력이 가장 강하게 미치는 마을의 입구에 도달했습니다. 마을은 이미 화염에 휩싸여 검은 연기만을 내뿜고 있었고 백성들은 삶의 터전을 잃은 채 울부짖고 있었습니다. 주작당의 무례배들이 마을 한복판에서 승전고를 울리며 노략질을 일삼고 있는 광경이 연호의 눈에 들어왔습니다. 소년의 눈동자에 서린 황금빛이 분노로 인해 거세게 소용돌이 쳤습니다. 소년은 삿갓을 고쳤으며
불길이 넘실거리는 마을 안으로 천천히 걸어 들어갔습니다. 소년의 발걸음마다 뜨거운 열풍은 차가운 봄바람으로 변했고 바닥에 고여있던 빗물들은 금빛으로 빛나며 소년의 길을 인도했습니다. 연호는 이제 단순히 가문의 원수를 갚는 자가 아니라 무너진 질서를 세우는 자로 서 있었습니다. 마을에 타버린 대들보조차 소년의 기운에 공명하며 낮은 울림을 내뱉었습니다. 마을 중앙광장에는 주작당의 상급 고수들이 민초들을 위협하며 기린의 행방을 묻고 있었습니다. 연호의 등장이 확인되자 그들은 일제히 무기를 뽑아들고 화염의 진기를 끌어올렸습니다. 대지는 주작의 불길에 녹아내려 붉은 용암처럼 일렁였으나 연호가 창을 지면에 꽂자 그 모든 열기는 단숨에 소멸했습니다. 연호는 아무런 말도 하지 않았으나 소년의 존재 자체가 거대한 산맥이 되어 적들을 압박했습니다. 주작당 고수들은 자신들의 불꽃이 소년의 근처에 가기도 전에 꺼지는 것을 보며 절망했습니다. 연호는 창을 휘둘러 그들의 무기를 가루로 만들고 그들의 단전에 깃든 부정한 기운을 갈무리했습니다. 마을에 가득했던 비명소리는 이제 감사의 기도로 변해가고 있었습니다. 백성들은 무너진 담장 사이로 고개를 내밀어 전설의 현신을 목격했습니다. 연호는 이제 단순히 힘을 휘두르는 자가 아니었습니다. 소년은 자신의 기운이 닿는 곳마다 생명이 피어나고 절망이 희망으로 변하는 과정을 지켜보며 기린의 진정한 의미를 깨달아가고 있었습니다. 사부님이 말씀하셨던 태평성대는 단순히 적이 없는 세상이 아니라 모든 것이 제자리를 찾아 조화를 이루는 세상이었습니다. 소년의 가슴속에 맺힌 고뇌는 이제 확신으로 변해갔습니다. 주작의 화염이 아무리 거세게 타오른다 해도 기린의 황금빛 자애를 이길 수는 없었습니다. 연호는 마을의 불길을 완전히 잠재운 뒤 다시 남쪽 지평선을 바라보았습니다. 그곳에는 만년을 타오른 염화국의 시면이 자신을 기다리고 있었습니다. 마을 사람들은 소년이 남긴 황금빛 발자국을 어루만지며 눈물을 흘렸습니다. 소년은 마을의 한 구석에 앉아 잠시 휴식을 취했습니다. 백성들이 건네준 맑은 물 한 사발을 마시며 연호는 자신의 손바닥에 새겨진 굳은 살을 어루만졌습니다. 기린 황금극은 소년의 옆에서 달빛을 받아 더욱 영롱하게 빛나고 있었습니다. 소년은 문득 사부님과 함께 보냈던 평화로운 나날들을 떠올렸습니다. 아침마다 차를 따르며 돌을 논하던 사부님의 목소리가 환청처럼 들려오는 듯 했습니다. 소년의 눈가에 잠시 이슬이 맺혔으나 연호는 이내 눈빛을 갈무리했습니다. 슬픔은 이제 힘이 되어 소년의 창 끝에 실려 있었습니다. 연호는 다시 삿갓을 쓰고 자리에서 일어났습니다. 밤바람에 실려오는 타는 냄새가 더욱 짙어지고 있었습니다. 하지만 그 냄새는 소년의 결의를 꺾지 못했습니다. 남방의 지배자인 주작당주는 자신의 수하들이 패배했다는 소식을 듣고 경노했습니다. 그는 염화곡의 지하 깊은 곳에서 잠자던 고대 화염의 정령들을 일깨우기 시작했습니다. 대지는 그 충격으로 인해 비명을 지르며 갈라졌고 도성 근처까지 거대한 지진이 전해졌습니다. 연호는 대지의 울림을 통해 적의 본거지가 멀지 않았음을 알았습니다. 소년은 창대를 꽉 잡고 기린의 보법인 오방보를 밟으며 질주하기 시작했습니다. 소년의 신형은 한 줄기 금색 섬광이 되어 붉은 대지 위를 가로질렀습니다. 소년이 지나가는 자리마다 붉은 모래바람은 잦아들고 맑은 안개가 피어 올랐습니다. 그것은 어둠을 걷어내는 태양의 행보와도 같았으며 뒤따르는 그림자조차 눈부신 광채를 머금고 있었습니다. 여정은 점점 험난해졌습니다. 주작당의 술사들이 설치한 화염의 미로가 연호의 앞을 가로막았습니다. 허공에서 내리꽂히는 불타는 운석들과 바닥에서 솟구치는 용암의 기둥들이 소년을 압박했습니다. 하지만 연호는 당황하지 않았습니다.
소녀는 창을 휘둘러 그 모든 환영들을 베어내고 본질만을 꿰뚫어 보았습니다. 기린의 지혜는 거짓된 화염 속에 숨겨진 진실의 길을 찾아냈습니다. 소년이 창 끝으로 허공을 가르자 붉은 미로는 유리 조각처럼 부서져 나갔고 그 너머로 염화곡의 거대한 입구가 모습을 드러냈습니다. 입구는 마치 거대한 아가리를 벌린 괴물의 모습처럼 붉은 용암을 흘리고 있었습니다. 그 입구 주변으로는 타버린 뼈들이 산을 이루어 과거의 참상을 증명하고 있었습니다. 연호는 염화곡 입구 앞에 서서 깊은 호흡을 내뱉었습니다. 소년의 폐부로 들어오는 뜨거운 공기는 기린의 진기에 의해 즉시 시원한 기운으로 변환되었습니다. 적들은 비명 한마디 지르지 못한 채 바닥에 쓰러졌고 그들의 단전에 깃든 사악한 화염은 연호의 금빛 진기에 의해 깨끗하게 정화되었습니다. 계곡의 붉은 바위들이 소년의 기운에 감화되어 점차 황금빛으로 변해가기 시작했습니다. 이로써 파트 1의 장엄한 서막이 완성되었습니다. 연호는 이제 계곡의 더 깊은 곳, 주작당주가 도사리고 있는 재단으로 향하는 길목에 서 있었습니다. 소년의 등 뒤로는 그동안 지나온 길을 따라 황금빛 꽃길이 길게 늘어서 있었고 남방의 붉은 하늘에는 기린의 강림을 알리는 오색 무지개가 떠올랐습니다. 복수와 사명 사이에서 고민하던 소년의 마음은 이제 확고한 도의 의지로 가득 차 있었습니다. 주작의 화염은 이제 기린의 황금빛 안개 앞에 무릎을 꿇을 준비를 하고 있었습니다. 연호는 다시 창을 고쳐쥐고 타오르는 심연 속으로 당당하게 걸어 들어갔습니다. 소년의 그림자는 지는 해를 등지고 길게 뻗어나가며 대지의 평화를 예고하고 있었습니다. 염화곡의 내부로 들어갈수록 대기는 숨을 쉴 수 없을 만큼 뜨거워졌으나 연호의 주위에는 서늘한 기운이 감돌았습니다. 소년은 창 끝으로 바닥을 짚으며 천천히 계단을 올랐습니다. 그 계단은 주작의 뼈로 만들어졌다는 전설이 있을 만큼 단단하고 기괴한 문양이 새겨져 있었습니다. 연호는 그 문양들 사이로 흐르는 불길을 자신의 진기로 잠재우며 한 걸음씩 나아갔습니다. 소년의 눈앞에 거대한 용암 연못이 나타났고 그 중앙에 주작당의 대전이 공중에 떠 있는 것처럼 자리 잡고 있었습니다. 연호는 창을 휘둘러 용암 위로 황금빛 길을 만들어냈습니다. 소년이 그 길을 밟고 대전을 향해 나아가는 모습은 마치 신화 속의 장면처럼 장엄했습니다. 대전의 정문 앞에는 주작당의 마지막 수호자들이 도열해 있었습니다. 그들은 이미 인간의 모습을 잃고 화염과 하나가 된 존재들이었습니다. 연호는 그들의 슬픈 운명을 보며 창을 높이 치켜들었습니다. 창날 끝에서 뿜어져 나온 광채는 대전의 어둠을 순식간에 걷어냈습니다. 수호자들이 달려들었으나 소년은 단 한 번의 회전으로 그들의 속박을 풀어주었습니다. 그들의 몸을 감싸고 있던 화염이 사라지자 그들은 편안한 표정으로 재가 되어 사라졌습니다. 연호는 이제 주작당주와의 마지막 대면을 위해 대전의 문을 열었습니다. 문 안쪽에는 태양보다 더 뜨겁게 타오르는 주작당주가 연호를 기다리고 있었습니다. 전설의 마지막 대결이 시작되려 하고 있었습니다. 대전의 천장까지 솟구쳐 오른 거대한 기린의 환영과 주작당주의 불꽃 날개가 격돌을 예고했습니다. 주작당주는 자신의 옥자에서 천천히 일어나며 대기를 불태웠습니다. 그의 손짓 한 번에 대전 내부의 용암이 거대한 파도가 되어 연호를 덮쳐왔습니다. 연호는 황금극을 지면에 꽂아 정순한 기의 방벽을 세웠습니다. 붉은 용암과 황금빛 진기가 충돌하며 대전은 눈부신 성광으로 가득 찼습니다. 주작당주는 광기 어린 웃음을 터뜨리며 공중으로 솟구쳐 올랐습니다. 그의 날개에서 수만 개의 불깃털이 화살처럼 연호를 향해 쏟아졌습니다. 연호는 창을 유려하게 휘둘러 그 모든 공격을 튕겨내며 반격의 틈을 노렸습니다. 소년의 발끝에서 시작된 황금빛 파동이
대전 바닥을 따라 주작당주를 향해 뻗어나갔습니다. 주작당주는 자신의 불꽃 방패로 그 파동을 막아내려 했으나 기린의 힘은 그의 기운을 중화시켜 무력하게 만들었습니다. 연호는 이제 공중으로 도약하여 주작당주의 심장을 향해 황금극을 내질렀습니다. 두 거대한 기운이 허공에서 맞부딪히며 염화곡 전체가 흔들리는 거대한 폭발이 일어났습니다. 연호의 창 끝에서 뿜어져 나온 5색의 광원이 주작당주의 불꽃 날개를 하나씩 정화시키기 시작했습니다. 주작당주는 비명을 지르며 자신의 힘이 사라지는 것에 절망했습니다. 연호는 그의 목전에 창을 멈추고 자비로운 목소리로 항복을 권했습니다. 패배를 인정한 주작당주의 전신에서 타오르던 불길이 마침내 꺼지고 그는 다시 노인의 모습으로 돌아왔습니다. 연호는 그를 살려두어 자신의 죄를 뉘우칠 기회를 주었습니다. 대전을 가득 채웠던 용암은 이제 맑은 연못으로 변했고 그 위로 황금색 연꽃들이 피어올랐습니다. 염화곡을 뒤덮고 있던 검은 연기가 걷히고 남방의 하늘에는 다시금 푸른 빛이 돌아왔습니다. 연호는 대전을 나와 남쪽 성벽을 향해 천천히 걸음을 옮겼습니다. 소년의 뒤로는 정화된 대지가 기린의 은총을 찬양하며 황금빛 광채를 내뿜었습니다. 백성들은 남방의 재앙이 끝났음을 알리는 황금빛 안개를 보며 환호성을 질렀습니다. 연호는 자신의 가슴 속에 맺힌 슬픔이 이제 진정한 평화로 승화되었음을 느꼈습니다. 소년의 손에 들린 황금극은 이제 사륙의 무기가 아닌 생명을 가꾸는 도구가 되었습니다. 사부님의 영혼은 이제 저 하늘 위에서 소년의 성장을 대견하게 지켜보고 계실 것입니다. 연호는 삿갓을 깊게 눌러쓰고 다시 정처 없는 강호의 길로 발을 내디뎠습니다. 소년의 발걸음마다 황금빛 꽃들이 피어나는 이적은 영원히 백성들의 전설로 남을 것이었습니다. 뒤틀린 질서는 바로 잡혔고 상처 입은 대지는 치유되어 진정한 태평성대의 서막이 열렸습니다. 기린의 전설은 이제부터 시작이었으며 소년의 행보는 영원히 강호의 빛이 될 것이었습니다.